އާދެ، ރަށްރަށުގެ މުއްސަނދި ތާރީހު އަޅުމެންގެ ދަރިވަރުންނާ ހަމަޔަށް މިއަދުގެ ޖީލާ ހިސާބަށް ގެންގޮސްދޭން އެބަޖެހޭ، ބުނެދޭން އެބަޖެހޭ. އަޅުމެންގެ ރާއްޖެއަކީ ގަދީމީ މުއްސަނދި ތާރީހެއް އޮތް ގައުމެއް. ރާއްޖޭގެ ރަށްތަކަށް ބަލާއިރުގަ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން މީހުން ދިރިއުޅުނު ކަމުގެ ނިޝާންތައް ފެންނަން އެބަ ހުރި. އަދި އެ ނިޝާންތައް އެއީ ހަމައެކަނި ހުރި އިމާރާތްތަކުން ނުވަތަ ބިނާތަކުން ނޫނިއްޔާމު އުސް ފަސްފުނިތަކުން އެކަނި ބުނެދޭ ކަންކަމެއް ނޫން. ހަމައެއާއެކީގަ ބައެއް ރަށްރަށުގަ ހުރި ގަސްގަހާގެއްސަކީ ވެސް އެ ރަށްރަށުގެ ތާރީހު ނުވަތަ އެ ރަށްރަށުގެ މުއްސަނދި ތާރީހު ބުނެދޭ ވާހަކަތައް. އެގޮތުން އަޅުމެން ދިގުރަށަށް ބަލާއިރުގަ، ދިގުރަށުން އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ މިރަށުގަ ހުރި އެ ކިނބި ގަހެއް. މައުލޫމާތުތަކަށް ބަލާއިރުގަ، 300އަށް ވުރެ ގިނަ އަހަރު ވެއްޖެ. އޭގެ މާނަޔަކީ މިރަށުގެ ތާރީހު ހަމަގައިމުވެސް ބުނެދޭ ގަހެއްގެ ގޮތުގަ މި ގަސް ފާހަގަކުރެވިގެން ދަނީ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން މިއަދު ސްކޫލް ދަރިވަރުން ވެސް އާންމުންނަށް މި ބުނޭ ވާހަކަޔަކީ، މި ދޭ މެސެޖަކީ، މި ގަހަށް ބަލައްޗޭ، މި ގަސް ރައްކާތެރި ކުރައްޗޭ، މި ގަހަށް އެއްވެސް ގެއްލުމެއް ނުދެއްޗޭ، މި ގަހަކީ ހިމާޔަތްކުރެވިފައިވާ ގަހެއްގެ ގޮތުގަ ކޮންމެ ބޭފުޅަކު ވެސް ބައްލަވާށޭ. މިރަށުގެ ސްކޫލުގެ ގްރޭޑް 2 އަދި 3ގެ ދަރިވަރުން މި ބުނާ ވާހަކަޔަކީ އަހަރެންނަކީ ހިމާޔަތްކުރެވިފަ ހުރި ގަހެކޭ. އަދި ހަމައެއާއެކީގަ އަހަރެންނަށް ގެއްލުންވާނެ އެއްވެސް ކަމެއް ނުކުރައްޗޭ. އަދި އަހަރެންނަށް އެއްވެސް ގެއްލުމެއް ދޭތަން ފެނިއްޖެނަމަ އެކަން ކަމާބެހޭ ފަރާތްތަކަށް ރިޕޯޓް ކޮށްދެއްޗޭ. އަހަންނަށް އަޅާލައްޗޭ. އަހަރެން ރަނގަޅަށް ބަލަހައްޓާދެއްޗޭ. އަދި އަހަރެންދެކެ ލޯބިވައްޗޭ. ކުޑަ ކުދިން ވަރަށް މުހިއްމު މެސެޖެއް މިދެނީ. މިއާއެކީގަ އެންމެން ވެސް ގަބޫލުކުރަނީ މިރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން އަދި މިރަށުގެ ރައްޔިތުން ވެސް މިހާރު ކޮންމެ މީހަކު ވެސް އަމިއްލައަށް ގަބޫލުކުރާ ގަބޫލުކުރުމެއް އެބަ. އެއީ މި ގަހަކީ ހިމާޔަތްކުރެވިފަ ހުރި ގަހެކޭ. މި ގަހަށް އެއްވެސް މީހަކު ގެއްލުން ދީގެން ނުވާނެ. މި ވަރުގަދަ މެސެޖް ކުދިންގެ ފަރާތުން މި ފޯރުކޮށްދެނީ. މި ކޮންމެ ކަމަކުން އަޅުގަނޑު ހިތުން ހަމަ މި ބުނެދެނީ މި އަޅުންމެންގެ ރަށްރަށުގެ ތާރީހު އަދި ކިހާ ދުވަހެއް ވެއްޖެ ރަށެއްކަން ނޫނިއްޔާމު ރާއްޖޭގެ މުއްސަނދި ތާރީހު ވެސް ހަގީގަތުގަ މިފަދަ ކޮންމެ ކަމަކުން ކޮންމެ ނިޝާނަކުން އެބަ ބުނެދޭ.